আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম মিনি পটেটো সমোসা। এখানো নিছি আমি পটেটো সমোসার লাগি পটেটো মেজারমেন্ট কাপে 1 কাপস আর 1/4 কাপস। পটেটোরে বয়েল করিয়া মাশ করিয়া নিছি। এখন এড করমু 2 table spoon fresh coriander আর 2 টেবিল স্পুন নিছি এখানো অনিয়ন। অনিয়ন দিয়া আমি একটু তেল দিয়া ফ্রাই করিয়া নিছি। নিছি half tea spoon chilli flake, half tea spoon salt। ভালা করি মিক্স করিয়া নিমু। এখন এড করমু 1 table spoon cornflour. Mix করা শেষ, এটা সাইডে রাখিলাইমু। এখানো নিছি আমি স্প্রিং রোলর পেস্ট্রি। যেন নিছি ব্যাটার বানাইয়া, প্লেন ফ্লাওয়ার দিয়া আর একটু পানি দিয়া মাইক্রোওয়েভ আনো ব্যাটার বানাইছি দরকার। যেন নিছি একটা প্লাস্টিকর পাইপ। বিসমিল্লাহ। পাইপিং ব্যাগ নিছি, পাইপিং ব্যাগর মধ্যে পটেটো ঢুকাইয়া নিমু। 1 আওয়ারর লাগি আমি ডিপ ফ্রিজো রাখিলাইরাম। 1 আওয়ার পরে ডিপ ফ্রিজ থাকি বার করি আপনারারে দেখাইমু। 1 আওয়ার অইগেছে, ফ্রিজ থাকি বার করিলিছি। দেখো, একটু শক্ত অইছে। ফ্রিজো রাখলে একটু শক্ত অয়, কাটতে ভালা। এখন আমি ছোটো ছোটো করি কাটিয়া নিমু। পটেটো সমোসা রেডি। খুবই মজার একটা সমোসা অইছে। অবশ্যই বাসাত ট্রাই করবা, আর যখন বানাইবা বেশি করি বানাইবা, খুব সুন্দর দেখউক্কা। মনে অয় না পটেটো দি বানানি অইছে, খুব ক্রাঞ্চি অইছে। একলগে অনেকগুলা বানাইয়া ফ্রিজো রাখা যায়। আমার ভিডিও যদি ভালা লাগিয়া থাকে তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।